여러분들이 내 삶을 정말 긍정적이고 좋은 현실로 만들고 싶다. 내 삶은 행복하고 내가 바라는 것이 있다라고 생각을 하신다면요. 이 이미지를 계속 생각하며 심상화를 하면서 계속 삶을 살아가다 보면 결국 현실에 나타납니다. 맞습니다. 열정의 장작 넣기 100일차를 지나 이제는 101일차가 되었습니다. 오늘부터는 긍정의 장작 넣기 101일차로 제목을 바꾸고 이렇게 앞으로 긍정의 장작을 넣도록 해보겠습니다. 오늘은 우리는 이미지의 세상 속에 산다에 대한 얘기를 한번 해보겠습니다. 이미지, 이것에 대한 얘기를 한번 해보도록 하겠습니다. 우리는 과거라는 기억의 이미지, 그리고 미래라는 상상의 이미지, 그 사이 현재에 존재하는 사람입니다. 그러니까 우리는 과거 기억과 상상 사이에 존재한다고 제가 항상 얘기를 했었잖아요. 내가 그래서 현재에 어떤 이미지를 생각하냐에 따라서 미래에 그 이미지가 나타나게 됩니다. 예를 한번 들어보겠습니다. 나는 오늘 점심시간에 김치찌개를 먹고 싶다라는 이미지를 생각해 보겠습니다. 점심시간에 김치찌개를 먹고 싶다. 그럼 자연스럽게 점심시간 때 어디를 가겠죠? 김치찌개 집을 가겠죠. 그래서 김치찌개를 시킵니다. 그럼 그 이미지가 점심시간대 그 시간대에 현재에 나타나겠죠. 이렇게 김치찌개가. 그럼 김치찌개를 먹습니다. 먹고 나면 김치찌개라는 것은 다 먹게 되겠죠. 그러면은 다 먹은 기억이라는 이미지가 저장이 되겠죠. 이해가 되셨나요? 그러니까 내가 현재 나 김치찌개 먹고 싶어 라고 상상의 이미지를 그렸습니다. 그러니 현재 김치찌개를 먹고 있습니다. 그 이미지가 나타났죠. 그리고 그걸 먹고 나면 과거의 이미지로 저장이 되겠죠. 기억으로. 이렇게 우리는 이미지라는 세상 속에 살고 있습니다. 그래서 삶을 살아가는 데 있어서 이것을 깨달으면 정말 재미가 있습니다. 그러니까 내가 지금 나의 현실에 어떤 이미지를 상상하는지에 따라서 내 미래의 이미지가 나타나겠죠. 그러니 지금 한번 내가 관찰자의 입장으로 내 지금 현실이 어떤지 한번 생각해 보시길 바라겠습니다. 왜냐면요, 지금의 현실은 내가 과거에 생각했던 이미지가 있었기 때문에 현실로 나타난 것입니다. 근데 이렇게 생각할 수도 있습니다. 나는 그런 생각한 적 없는데 근데 왜 자꾸 부정적인 현실이 나타나? 라고 얘기를 할 수 있어요. 그런데 진짜 잘 생각해보면요, 어제 제가 영상에서 한번 얘기를 했습니다. 무의식이라는 공간에 나도 모르게 무의식적으로 부정적인 생각, 그러니까 관찰자의 입장이 아니죠. 그냥 자연스럽게 내가 습관적으로 행동했던 것들이 결국 이미지로 나타나는 것이거든요. 그러니까 나도 모르게 관찰자의 입장으로 한번 생각해보면 내가 지금 부정적인 이미지를 그리고 있구나라는 것을 한번 깨닫게 될 거거든요. 그러면은 그때 내가 진짜 부정적인 생각을 했기 때문에 부정적인 현실이 이미지로 나타났구나라는 것을 한번 경험하게 될 겁니다. 그러면 그때부터 쉬워집니다. 그러면은 나는 긍정적인 이미지로 계속 생각을 해야겠다. 그 긍정적인 이미지라는 것이 무엇이 있을까요? 즐기는 거, 재미있게 삶을 사는 거, 행복한 거, 그리고 긍정적인 언어를 뱉는 거, 긍정적인 행동을 하는 것들이 있겠죠. 그러니 우리 삶이 영화라고 한번 생각해 보시면 좋을 것 같습니다. 내 영화의 이 장면을 해피엔딩, 그러니까 해피엔딩이 아니고 해피한 것들, 그러니까 좋은 것들로 채우고 싶다면은 내 카메라는 어떤 것을 찍고 있으면 되겠죠? 좋은 이미지만 계속 찍고 있으면 되는 거예요. 그러니까 좋은 이미지를 계속 생각하고 행동하고 하다 보면은 결국 미래의 그 장면은 현재의 좋은 이미지로 나타날 것입니다. 그러니 여러분들이 내 삶을 정말 긍정적이고 좋은 현실로 만들고 싶다. 내 삶은 행복하고 내가 바라는 것이 있다라고 생각을 하신다면요, 이 이미지를 계속 생각하며 심상화를 하면서 계속 삶을 살아가다 보면 결국 현실에 나타납니다. 물론 큰 이미지 있죠. 엄청 큰 목표는 바로바로 나타나지가 않아요. 왜냐하면 너무 크기 때문이죠. 그러니까 작은 목표부터 한번 생각해 보시는 것을 추천합니다. 예를 들면 아까 앞에서 얘기했던 김치찌개 같은 거, 그것을 한번 오늘 재밌게, 오늘 점심시간대라든지 오늘 저녁시간대 내가 먹고 싶은 것을 이미지로 그리시고 그리고 그것을 먹어보시고 그리고 기억으로 남겨보시길 바라겠습니다. 그러면은 우리는 진짜 이미지라는 세상 속에 살아가고 있구나. 그럼 진짜 내가 원하는 것이
있으면은 그것을 이미지로 그리고 한번 실천해보자, 한번 도전해보자 라고 하면 그것은 나타나게 되어 있습니다. 그러니 그것을 한번 관찰자의 입장으로 생각하면서 살아가 보시길 바라겠습니다. 이런 생각을 하시는 분들도 있을 겁니다. 내가 이미지로 생각했는데 내가 원하는 게 진짜 있으니까 그것을 내가 긍정적으로 생각하고 바라는 거 있어서 행동했는데 안 나온다라고 생각하시는 분들이 있는데, 그것 또한 가정 중의 일부라고 생각하시면 좋을 것 같습니다. 그러니까 제가 예전에 한번 이런 얘기는 했었어요. 영웅은 시련과 고난을 통해서 성장을 한다라는 얘기를 했었는데, 내가 바라는 목표가 큰 경우, 내가 생각했을 때 작을 수도 있지만 남이 바라봤을 때는 큰 목표일 수도 있습니다. 그러니까 그 큰 목표를 달성하기 위한 현재 과정은 시련과 고난이 존재할 수도 있으니 너무 조급해하지 마시고 그 시련과 고난을 즐기면서 이거 내가 지금 성장하기 위한, 내 목표를 가기 위한 이미지의 일부일 뿐인 거야 라고 생각하고 그것을 즐기며 감사하는 마음, 재밌는 마음으로 계속 긍정적인 마음으로 행동하다 보면 결국은 진짜로 나타날 것입니다. 그러니 여러분, 계속 이미지 세상 속에 사는 우리는 이미지를 상상하며 그 상상부터 시작을 해서 현재 주어진 과정에 즐기면서 충실하게 삶을 살아가시길 바라겠습니다. 오늘은 이렇게 긍정의 장작 넣기 101일차로 오늘 또 하루를 시작합니다. 그러니 여러분들도 저를 따라 계속 앞으로 긍정적인 이미지를 그리면서 살아가시길 바라겠습니다. 내일 또 좋은 긍정적인 이미지를 가져와서 여러분들에게 알려드리도록 하겠습니다. 그럼 내일 뵙도록 하겠습니다. 안녕.